హాయ్ ఫ్రెండ్స్, మేము కాళ్ళకి చేపలు పడతానికి వచ్చినాం ఫ్రెండ్స్. ఇగో మా వాళ్ళు ఎడుతురు. అమ్ములు ఎన్ని చేపలు పడ్డారా? చెప్పు ఇప్పుడు ఎన్ని పడ్డాయాడా? ఇగో ఈయన చేపలు పట్టేటాను మా బాబాయ్. అయితే చేపలు ఇస్తుంది పందిపరకలి లైట్ పీస్ చూయించు మా మళ్ళీ పడ్డది. ఆగురా చూయించు చూయించు. జాగ్రత్త జాగ్రత్త, కవర్ లేదు దేంట్లో ఒకటే 1 2 3 దారిపోతే పోతాయి. చూపెట్టు. నేను కూడా ఓ చేప పట్టాను ఫ్రెండ్స్. కవర్ తెచ్చుకోక చున్నీలో పెట్టినా అన్ని చేపలు పందిపరకం. ఎవరికో కాచుకొని నాకేనా?